పేరు ఉన్నరప్ప. మా నాన్న చంద్రబాబు గారు అరెస్ట్ అయిన తర్వాత ఆటగారి నుంచి చనిపోయారు ఆయన. మా నాన్న ఉన్నప్పుడు అందరూ సంతోషంగా ఉండేవాళ్ళం. తర్వాత మా నాన్న పోయిన తర్వాత మాకెవరు సాయం చేయలేదు. మేము అంతా కూలిపోయి బతకాలనుకున్నాము. మరి మేము నలుగురు ఆడుకోగలం. మా నాన్నకి అబ్బాయి లేదు, 2 పిల్లలు అయిపోయినా మేము 2 ఉన్నాం. అంతా మా అమ్మ ఇప్పుడు చూసుకోవాలి.